가을입니다. 비가 오네요. 여기 솔나무가 있습니다. 이렇게 소나무, 잔나무, 걸쌍버섯이 이렇게 자라나고 있습니다. 반대쪽은 있을까요? 이쪽에도 이렇게 자라나고 있네요. 보기 좋네요. 이젠 너무 괜찮은 것 같은데 이쪽도 긴가요? 이런 거 자라나고 있는 손나무, 잔나무, 걸쌍버섯 유생인 것 같습니다. 오늘은 싱싱해서 뒷산으로 한번 올라와 봤습니다. 가을이네요. 당풍이 들어있는 가을입니다. 보기 좋죠? 여기도 보이시나요? 손나무, 잔나무, 걸쌍버섯 이렇게 유생이 자라나고 있습니다. 하... 여기도 이렇게 손나무 한 그루가 비가 엄청 많이 오네요. 차로 가야 될 것 같습니다. 보이시나요? 여기도 이렇게 이렇게 손나무, 잔나무, 글쌍버섯 유생이 자라나고 있습니다. 아... 비가 너무 오네요. 이상입니다. 호시암에 고맙습니다. 감사합니다.